బేలమినిరి మన చుట్టూ మందని పరిస్థితికు మనడు దాటివత్త పరిస్థితిని సనము దాటివత్త రోజుకిని సనం ఇలా కదా ಬೆಚ್ಚೋ బయటికి దాయవలెత్తుకన్నా లోపలికి వాదవలెత్తుకన్నా బేనూరన్న మనలోను వాదవలెత్తుకన్నా మనడు బేనూరులోనన్న దాయవలెత్తుకన్నా బెచ్చో భయంగా భయపరసరే మందని రోజుకి మినాడు కదా పణుగింకి పణుగతకన్నా పిల్లని చదువు కతకన్నా మన చుట్టూ మందని పరిస్థితి కతకన్నా బెచ్చో దుఃఖంగా మారనా కదా మనడు దాటి వత్త రోజుకి లాగా ఇల్లా గనక మనడు బెచ్చో జాగ్రత్తగా బేనుని జాగ్రత్త వండి తీసుకుంటురే మున్నెడికి దక్కటు కాస్త చుట్టూ మంద నోరికిగిన కెచ్చరు వరటి జాగ్రత్త తీసుకుంటుంజరే భారత్కు మున్నేటి లాక్డౌన్ నత్కు మన ప్రభుత్వం మనకి బెచ్చుకో జాగ్రత్త కెచ్చరు వస్తే కానీ ఇంజే బేనూరికి లోతూరికి బేనూకి ఓండే తీసుకుండని జాగ్రత్త తీసుకుంటురే మున్నెడికి దాయని పరిస్థితికి వత్తా గనక మీరు పెళ్ళి ఫంక్షన్కు ఇలాంటవు మంచిగా మతుకు ఇంకోసారి మనడు దాయొచ్చు మనడు సాయి మతుకు అందుసంఖ్య ఇలాంటవు కూడా తగ్గిసటి 10 పణుగు ఊడి వాదనస్కి 10 సరంగు దాయకోకుండా 10 పణుగు గిన వరసుట్టు ఊడి వాదటానికి ప్రయత్నం తుంగటి వాళ్ళకి చాలా జాగ్రత్తగా మందటి మనడు ఇదివరకు రోజుకి సనము మనకి నచ్చుతాటుగా ఇష్టం వత్తాటుగా మనకి నచ్చుతాటుగా మందటానికి ఇలా పరిస్థితికు చాలా జాగ్రత్తగా దేవుడు కృప తిని మెక్కోరే దేవుడి సహాయతిని కోరరే మనడు జాగ్రత్త తీసుకుంటరే మున్నెడికి దాయన రోజుకి మినాడు మనడు అందుసంఖ్య పిల్ల అతకన పెద్దటోరు అతకన బేనోరు అతకనగిన బేక అతకన తగు జాగ్రత్త తీసుకునుటు సాధ్యం అత్తంత వరకు దూరం దాయకుండా అంత జనత మధ్యతికి దాయకోకుండా మందటానికి ప్రయత్నం తుంగటి మరి నేడు దేవుడు మాట తిని క్యాన్స్కటు బెచ్చుకు బేలా మతకన్నా బెరతొద్దు ఇంజర్ దేవుడికి వచ్చినో దేవుడు వాక్యం మిందే బెచ్చుకు ఎలాంటి భయపెట్టని పరిస్థితికి మన చుట్టూ అతకన్నగిన దేవుడు కృప దేవుడి సహాయము అలాగే దేవుడి ప్రణాళిక ఇత్తవు అచ్చు అడ్డగోలిగే ఇలా ఇంజర్ దేవుడికి వచ్చినో వర మనసుని పొర దేవుడికి బెచ్చో గొప్పత్త ప్రణాళిక ఓని కాపుదల ఓని క్షేమం ఇత్తది మంతే అచ్చు అడ్డగోలేగానే మనుసురికి బతుకుకిని దుఃఖం ఇత్తది వర్రో అందుసంఖ్య దేవుడు మాటది పొర్రో దేవుటే వాక్యది పొర్రో నమ్మకం వాటి మున్నెడికి దక్కటు ధైర్యంగా మందటి పరిస్థితికి వేళ మా అమ్మో ఈ చుట్టూ మందని పరిస్థితికి భయపెట్టేసిన ఇంజరే జాగ్రత్త తీసుకున్నట్టు వ్యర్థమటి దేవుడి సహాయతిని కోరరే మున్నెడికి దక్కటు దేవుడికి వచ్చినో కదా బెలాంటి రోగం ఇత్తది బెలాంటి తెగిలిత్తది నీ గుడారతికి నీ లోపలికి వర్రో వాదకుంట మందవలెత్తుకు దేవుడి రెక్క నిడుపు మనడు అందరికి మందవలింజరు దేవుడికి వచ్చినోడు మరి నేడు యోహాను సువార్త తిని 5వ అధ్యాయకి మనడు వత్తడు 5వ అధ్యాయతే మనడు మున్నేటి వచ్చిన తగడు నుండి 47 వచ్చినకు మినకు ఈ వచ్చిన కిని గనక మనడు ఓడుకు ఇక ఈ 5వ అధ్యాయతే మనసు 38 సంవత్సరకి నుండి రోగతే బెచ్చో బాధతే ఓండు అరిసి మందన్ వేలకి దేవుడు ఓనిని బేతేస్తా ఇందని ఆ కోనేరు ఇందని అగ్గా దేవుడు ఓనిని స్వస్థపరుస్తాడు బాగు తుంగుతాడు మనడు ఊడితాడు దానికి దేవుడు బాగు తుంగుతో ఇంచుకెచ్చి యూదులు కోని పొర్రో ఓని పొరడికి యేసు ప్రభుని పొరడికి వక్తురు నేడు నిమ్మ తుంగటం బాతది బాగు తుంగకూడదు నేంటి రోజుని విశ్రాంతి దినం ఎత్త రోజుని తుంగకూడదు ఇంచుకెచ్చి ఓని పొరడికి వత్త విధానతికి దేవుడు ఓరికి సమాధానం కెచ్చరు వత్త ఈ 2 విషయకు మనడు ఈ అధ్యాయతే నేర్చుకుంటాడు యోహాను రాస్తా ఈ యోహాను సువార్త చాలా గొప్పంగా మంతే అలాగే దేవుడిగిన బాప్తీసు మీదని యోహానిని ఎన్నుకునిజి దేవుడి శాంక సాక్ష్యం ఇత్త యోహాను అలాగే యేసు ప్రభు యోహానిని శాంక సాక్ష్యం ఇత్త విధానము ఈ అధ్యాయత మనడు ఈ 3 విషయగిన ఊడితాడు ఒరటి కోనేరు తగ్గ వర మనిషిని దేవుడు బాగు తుంగుతాటుగా యూదులకింతోటి దేవుడు అసలు నేను భారీ బాగు తుంగితేనంతకి యూదులకింతోటి దేవుడు తిరియరు వత్త విధానము అలాగే యోహానిని శంక దేవుడిత్త సాక్షితిని ఈ అధ్యాయతే మనడు ఓడరు వేయితాడు ఓడటి ఒక మనసు ಈಗ
ಬೇತೆಸ್ತ ಇಂದನಿ ಕೋನೇರಿಂದನಿ ದಾಂಟೆ ಒರ ಮನ್ಸುಡಲ್ಲೇ 38 సంవత్సరకిన నుండి ఓనికి రోగం వాసి ఎదురుడరు మత్తాటు ఊడితాడు ఊడటి అక్కడ 38 ఏండ్ల నుండి 5వ అధ్యాయత 5వ వచనతి నూడితాడు. అక్కడ 38 ఏండ్ల నుండి వ్యాధి గల ఒక మనుష్యుడుండెను. యేసు వాడు పడియుండుట చూచి వాడప్పటికి బహుకాలం నుండి ఆ స్థితిలో నున్నాడని ఎరిగి స్వస్థపరచగోరుచున్నావా స్వస్థపడగోరుచున్నావా అని వాడిని అడగగా ఆ రోగి, అయ్యా, నీళ్లు కదిలింపబడినప్పుడు నన్ను కోనేటిలోనికి దించుటకు నాకు ఎవడునూ లేడు గనక నేను వచ్చినంతలో మరి ఒకడు నాకంటే ముందుగా దిగునని ఆయనకు ఉత్తరమిచ్చెను. మనడి అధ్యాయతే 3 విషయాలు నేర్చుకుంటున్నాడు. అతకు ఇద్దు దేవుడు తుంక్త ఆ రెండో చూచక్రియగా మనడు ఊడితాడు. ఈ రెండో చూచక్రియతే దేవుడు తుంక్త ఈ అద్భుతమత్త కార్యతిని మనడు ఊడుకు ಬೆಸ್ಕೋ 38 ಸಂವತ್ಸರಕ್ಕೆ ಆಗ నుంచి ಆ ವ್ಯಾಧಿತಿ ಆ ರೋಗತೆ ಒನకి ವತ್ತ ಆ ರೋಗತೆ ಉಂಡು ಅರಿಸಿ ಆ ಕೋನೇರು ತಗ್ಗ ವತ್ತೋರಂದರಿಗಿನ ಓರಿಗೆ ಕಾಲ್ಕು ಕೈಕು ಸಾಯಮಿನ ಗನಕ ಓರ್ ಅಂಜಿನೋರು ಅಂಜಿ ಬಾಗ ಹಾಸುನೋರು ಬೆಸ್ಕತ್ಕು ಆ ದೇವದೂತವಾಸಿ ಆ ಏತ್ತಿನ ಕದಿಲಿಸಿతో అస్కే ఆ ఓర్ గబగబ అంజి దాంటంజి ఆ దేవుడు ఇదను స్వస్థతిని పొందుకుంటున్నారు. డిగ్గనోరు ఎత్తే వాళ్ళకి స్వస్థత పొందుకుండి వాసునోరు. కానీ ఈండు లోపలికి డిగ్గి దాయటానికి ఈయనకి కాల్కు పని తుంగటానికి ఇలా గనక అగ్గే బేనోడన్న సాయం తుంగితో బోనింజరే బెచ్చుకు సంవత్సర ఎదురు ఓడుతుండల్లే ఇతుకు 38 సంవత్సరాలు ఎదురు ఓడుతాడు మనడు ఊడితాడు. ఊడటి ఒరొరసారి దేవుడు తుంగని సహాయము దేవుడు ఈదని నడిపిసిన విధానము బెచ్చో ఆశ్చర్యంగా మంతే. బెచ్చో మనుషురికి నుండి వాదని సహాయం ఒరొరు చుట్టూ మనకి ఆ బేనొరిగిన మనడు ఆశిస్తాటుగా మనడు అనుకుంటాటుగా మనకి సహాయం తుంగటం కానీ మనకి ఓరు అలాంటి ధైర్యతిని మనడు మీరు బేని పరిస్థితి మినురో ఆ పరిస్థితిని ఆ స్థితిని గుర్తించి మీకు సహాయం తుంగనోరు ఆ సమయత్కి కానీ ఇల్లుకుపోతే మీరు అనుకుట్ట సమయత్కి కానీ ఇల్లుకుపోతే బెచ్చుకో సంవత్సరకి నుండి ఎదురోడరు మతకని మీరు అగ్గే కృంగి అంజి అగ్గే అరిసంజి మత్త పరిస్థితికి మనుషులకు ఎలాంటి సహాయం తుంకనొర చుట్టూ దాని నుండి బయటికి వాదాలో పరిస్థితికు బెచ్చోమంతే బతుకుకిని మనడు ఓడరు వేయితాడు. అలాంటస్కే స్వయంగా దేవుడే దిగివాసి సహాయం తుంగని విధానకు మనడు బెచ్చుకో ఈ పరిశుద్ధ బైబిల్ ఇందని పుస్తక ఊడితాడు. సొంతంగా స్వతహాగా మీనా జీవితకినిగిన మీనా బతుకుకినిగిన దేవుడు ఓండు తుంగని సహాయము బెచ్చో గొప్పగా మంతే. వాళ్ళకి ఈ మనసు బెచ్చుకో సంవత్సరకి నుండి ఆ ఎదురుడరు వత్తోడు బేనుడన్న సహాయం తుంగితో పోనో ఓండు మందన పరిస్థితి తిని అర్థం తుంగి మరి ఇచ్చుకు సంవత్సరకి నుండి మీనో కదా మరి నా ఓండు తర్వాత నన్న స్వస్థత పొందితను ఈయనకి సహాయం తుంగి ఈయన ఏతి డెప్పుకాడు ఇంచుకెచ్చి వత్తోరు మున్నెడికి వత్తోరు బేనోరు ఇల్లో వారిగా ఊడితాడు మనడు. ఇచ్చుకు సంవత్సరకి నుండి ఓండు ఆ బాధతే మత్తోడు మనుషులకి సహాయం ఒరరు చుట్టూ ఆలస్యమైతే ఒరరు చుట్టూ ఆ సహాయము మనకి అచ్చు తృప్తి తిని ఈవో అచ్చు క్షేమ తిని ఈవో కానీ దేవుడు ఇదని సహాయం ఇత్తది మిందే ఓడటి దేవుడు నడిపిసిన విధానం అల్లే మన కేవిత్కి అది క్యాన్స్కి అయ్యల్లే మన మనసుకి ఇంకి అదు తెలియల్లే. ఆశ్చర్యంగా నీకు తెలియకోకుండా దేవుడు బెచ్చుకు సరుగు నీనిని నడిపిసోరే బెచ్చుకు సరుగు నీనిని నీకు ఎదురాదని పెద్ద పెద్ద మెట్టన్ లాంటి సమస్యకి నుండి నిమ్మ అర్థకుండా నీకు ఎదురుగా మందని పెద్ద పెద్ద నుక్కు ఇత్త గోతిని నిమ్మ అర్థకుండా దేవుడు బెచ్చుకో సరుగు మనని దాటి సొరువైతుండు. అది మనకి తెలియకోకుండానే దేవుడు ఒక మహాకృప తినిపేసి దాటి సొరువాదని సందర్భకు బెచ్చుకో. అలా దేవుడు కొన్ని సందర్భకిని మనుషులకి నుండి వాదని సహాయము మనకి ఆ సంతోషతిని ఇవ్వకపోవచ్చు, అలాగే మనకి సమాధానం ఇత్తది వర్రకపోవచ్చు, అలాగే మనకి అచ్చు తృప్తి మన్నకపోవచ్చు. కానీ దేవుడికి వచ్చినావు కదా దేవుడు ఆకి గనక ఓడుకు ఆ సమయం ఇత్తదు వత్తస్కి తప్పకుండా దేవుడు నీకు ఓనంతట ఓండు నీకు కయ్యందీసి నిన్ను పొరడికి తేతని మహా గొప్ప దేవుటిని మన నేడు నమ్ముకుంచి మినడు.
దేవుడికి ఎచ్చనో కదా నీ చుట్టూ మందని పరిస్థితికు నేను బెచ్చో భయపెట్టేసుకన్నా, నీ చుట్టూ మందని పరిస్థితికు నేను కృంగదీసుకన్నా, నీ చుట్టూ మందని బంధువర్గకో చుట్టాకో ఈరు నీకు సహాయం తుంకన్నా తుంగు కన్నా, ఇల్లుకు పోతే ఓరు నేను అర్థం తుంకన్నా తుంగు కన్నా ఈ దేవుడు ఎత్తోండు మినో ఓడటి దేవుడు. అందుకనే యోహాను రాసితోండు ఈ దేవుడు వాక్యమాసి మీనో ఇంజరే. ఆ వాక్యమాసి మందని దేవుడు నీ అర్థం తుంకుండని దేవుడు, నీ పరిస్థితిని బాగా ఎరగత దేవుడు, నీ పరిస్థితితే నిమ్మ కృంగి అంచి బెగ్గరిసి మినినో నీకు కయ్యేసి పొరడికి తేతని దేవుడు ఈ దేవుడు. అందుసంఖ్య ఈ మనసు ఇచ్చుకు సంవత్సర బాధపరుసరు మత్కన్నా మరి బేనూరు సహాయం తుంగటానికి వత్తురు ఇల్లో గాని ఈ మనసు మాత్రం అగ్గి మినోడు, ఆ స్థితితే మినోడు. చాలా సంవత్సరకు ఊడటి బెచ్చుకో సందర్భకిని ఈ భక్తి తిని తుంగొరిగిన మరి దేవుటగడ్ నుంచి వాదని ఆశీర్వాద ఊడాక అలాగే పెరికరిసి మందని కుటుంబకు అలా పెరికరిసి మందని జీవితకు బెచ్చుకోమి నాకు ఇంకా బెస్కే ఈ జీవితం ఇత్తది బతుకిత్తది బయదరితే ఇంకా బెస్కే అంత బతుకే జీవితమే గడిసి అంజును కదా, సంవత్సర దాటి అంజనా కదా, వయసు అంతా పెరిసి అంజుంది కదా, మరి బెస్కి బేని వయసుని జరగని పణుగు ఆ వయసుకి జరగవలు కదా. భారీ ఆలస్యం ఆసుంది ఇచ్చుకు సంవత్సర ఆసంజరు మత కనిగిన దేవుడి సహాయం వాదటంకిల్లెవా దీంటే మరి నన్ను బెగ్గరిసి నన్ను ఇచ్చటే బోను ఇగ్గేవంతను బోనో ఇంచుకెచ్చి బెచ్చుకో సందర్భకిని అలా కృంగి అంజి మందనూరు బెచ్చు మంది. కానీ దేవుడికి ఎచ్చినో కదా ఓని ఓడు కెత్తన మాట బాధిత్కు బెస్కత్కు యేసు ప్రభు దేవుడు అగ్గవాసి ఓని తోటికి ఎచ్చినో కదా నిమ్మ స్వస్థత నిమ్మ బాగాదవలింజరు అనుకుండ్జ నేనే ఇంజరు తలుపుతో అవునయ్యా బాగాదవలింజరు అనుకుండ్జనను గాని బేనోగిన నాకు సాయం తుంగునోరు ఇల్లోరు ఇంజరికి ఎత్తగానే దేవుడికి ఎత్తో కదా నిమ్మ తేదీ నడుము నడిసి దెమ్మిర ఇక నుంచి ఇచ్చుకు సంవత్సరకి నుండి నిమ్మిగ్గ మందని అవసరం ఇల్లే ఇంజరికి ఎచ్చినో. నేను ములిపే దేవుడు మీతోటి నాతోటి తిరిగినోడు భారీ కృంగి అంజి భారీ దిగాలు పరిసి అగ్గేమినని ನಿಮ್ಮ ತ್ಯಾದ ಎಂಜರು దేవుడికి ఎచ్చను ನಿಮ್ಮ ಬೆగ్గದ ಕರಿಸಂಜಿ ಮಿನಿನೋ అర్థ జాగత నుండి తేదకు నేను నడిపిస్తాను ఇంచుకెచ్చి దేవుడికి ఎచ్చను. బెస్కత్కు దేవుడు వాక్యమాసి మందన దేవుడు పొర్ర నమ్మకం వాటి మనడి తేదితాడు దేవుడు నడిపిస్తడానికి ఖైదీని అందిసని ఆ శక్తి తిని దేవుడు మనకి ఈతో ఇంచుకెచ్చి ఓని వాక్యం కెచ్చలే ఓని పొర్ర వాటని నమ్మకము మనని బెగ్గగిన వమ్ము తుంగో మనుషులకు వమ్ము తుంగవచ్చు. మనుషులకు బెచ్చో మంది ఆ ఇలోకతే బంధువర్గకినో ఇల్లుపోతే స్నేహితుడికినో నమ్మి మోసపరిచిది ఆయన పరిస్థితికి బెచ్చుకో మనకి ఎదురాసురం అంతా కదా. కానీ ఇది మనుషులకి ప్రేమ. కానీ దేవుడు కెచ్చినో కదా నా ప్రేమ ఇల్లుపోతే నాతోటి మీరు సత్సంబంధం కలిగి మందని విధానం అలానయ్యో మీరు బేని స్థితితే అరిసంజి మతకన మీమిని అర్థం తుంకుంటాను. ఒకవేళ మనుషులు కతుకు అపార్థం తుంకుంటారు పోను, ఒకవేళ మనుషులు కతుకు నేను అర్థం తుంగటంకి అయితే నావకపోవచ్చు పోను. కానీ దేవుడు పొర్ర గనక దేవుడు ఆకి గనక ఓడుకు ఓ నేను బేనుడని నన్ను అనుకుంటాను ఓ నేను బేనుగిన వాసి అలా తిరిగి సిల్లోరు బోనో. కానీ ఏసు దేవుడు వాసి బిస్కత్కు నిమ్మ బాగాదోలు ఇంజరు అనుకుంటా నేనే ఇంజరు తిరియంగానే ఓడు అనుకుంజి మంతోడు ఈ మనసు తప్పకుండా నాకు సాయం తుంగితోడు ఇంచుకెచ్చి అవును నన్న బాగాదోలు ఇంజరు అనుకుంటాను కానీ నాకు బేనూరు సాయం తుంగినోరు ఇల్లోరయ్యా ఇతుకు నిమ్మ బారన్న సాయం తుంగి తినే ఇత్తాటుగా ఓని మనిషిని ఓని చూపంతా ఓనికి మందన ఆశంతగిన ఏసుదేవుటాకి ఓడతాడు మన డూడితాడు. అందుసంఖ్య దానిని గమనిస్త దేవుడు మన హృదయ ఎరగత దేవుడు మన మనసు ఎరగత దేవుడు మనను బారాసి మీనడు అర్థం తుంకుండని ఆ మహా గొప్ప తండ్రి అత్త దేవుడు అయ్యలత్త దేవుడు ఓ నేను అర్థం తుంకుంజి ఇచ్చుకు సంవత్సరాన్ని మిచ్చు బాధ తిని బార అనుభవిస్తారు వత్తిని లే ఇంక చాలు అనుభవిస్తుంది ఇంక నీకు నీ దుఃఖం ఇత్తది నీ ఏడిపిత్తది ఆంగి అంజుందే నీ దుఃఖం ఇత్తదాని నా ఆపనను ఇంచుకెచ్చి నీ కణిదేరి ఇంక నుంచి కారొద్దు నీ కణిదేరు ఉమ్మని దేవుటిని నన్న ఇంచుకెచ్చి ఓ నేను పొరడికి తేచి కయ్యేసి పొరడికి తేత్త మహా గొప్ప దేవుడు నిమ్మనన్న నమ్ముతా ఈ దేవుడు నమ్మకం ఇత్తది అచ్చ అడ్డగోలే ఈ దేవుడు అని పొర నమ్మకం వాడుకు వమ్ము తుంగోడు మనని విడిసివోడు అలాగే మనని నడిపిస్తోడు. అందుసంఖ్య ఆ గొప్ప పందిని దేవుడు తుంగతస్కే ఓడటి
14 మనడు చదువుకు. అటు తర్వాత యేసు దేవాలయములో వానిని చూచి, ఇదిగో స్వస్థత నొందితివి, మరి ఎక్కువ కీడు నీకు కలగకుండునట్లు ఇకను పాపం చేయుకుమని చెప్పగా, వాడు వెళ్ళి తన్ను స్వస్థపరిచిన వాడు యేసు అని యూదులకు తెలియజెప్పెను. ఈ కార్యములను విశ్రాంతి దినమున చేసినందున యూదులు యేసును హింసించిరి. మనడిగ ఊడటి వెచ్చు దుఃఖకరమత్త పరిస్థితికో కదయ్యా. భారత్కు మనడు చుట్టూ మందని పరిస్థితి, చుట్టూ మందని మనుషులకిని సమాజతిని ఊడరు మంతడు. ఈ దేవుడికి ఎత్తని గొప్పతనము, ఈలో మందని గొప్పతనం బాధ్యతకు శత్రువుతిని అతకన ప్రేమించ అందరినిగిన నెగిటివ్గా అయ్యో అందరినిగిన మంచిగా అర్థం తుంగటం నేర్చుకును ఎంచుకెచ్చి దేవుడు తిరియరవేతో ఈరు మన చుట్టూ మందని మనుషులకు ఓరు బాగుపరవరు, అలాగే చుట్టూ మందనోరు బాగుపరసరు మతుకు బాగుపరతకుంటా పెరికిడికి లాగని ఆ సమాజతే మనడు మంజూరు మినడు. బెగ్గెత్కన్న స్వార్థము, బెగ్గెత్కనిగిన వరం కొర దోసుకుండటము, వరం మంచికి మతుకు వర ఓర్చుకుండాలరు. ఇలాంటి మనుషులకి మధ్యతే మనడు మినడు. మనలోగిని ఈ స్వభావం ఇత్తది, వ్యక్తిత్వం ఇత్తది మనడిగిన మనుషులకి నాసి మినరు గనక మనకి ఆ వ్యక్తిత్వం ఇత్తది మంతే. అందుసంఖ్య దేవుడికి వచ్చిన దానిని తీసి వాటుకు దేవుడు ఇదని ఆ గొప్ప కార్యకు ఓడగలిగితాడు. ఓని మహిమ తిని ఓడగలిగితాడు ఇంచుకిచ్చి దేవుడికి వచ్చును. ఊడటి అగ్గ యేసుదేవుడల్లో ఉండు బాగుపర్త తర్వాత ఓనిని తలుపునోరు యూదులకు అందరూ, ఆహా నిమ్మ అగ్గమత్తిని కదా బెస్కత్కన్నా బెచ్చుకో సంవత్సరకి నుండి బెతేస్తా కోనేరిందనగ మత్తిని కదా నేను బేనో బాగు తుంగుతుండు, నిమ్మిగ్గ బేలావత్తిని ఇంచుకెచ్చి ఈ దేవాలయతకు బేలావత్తిని ఇంచుకెచ్చి ఓరిని తలుపుతారు. అసికి మూడికి వచ్చినావు కదా నాని యేసుదేవుడు బాగు తుంగుతుండు, అందుసంఖ్య నన్న ఈరోజు ఇచ్చు సక్కా మీనను ఇంజోరికి ఎత్తంగానే ఆ సంతోషిత ఓరిగిన సంతోషించవాలి కదా. ఓరిగిన ఈ గొప్ప పంది నిజమే బెచ్చుకు సంవత్సరం అనుభవిస్తేనో ఈ బాధ తిని బెచ్చుకు సంవత్సరం ఈ 38 సంవత్సరాగిన బెచ్చో నరకమిత్తది అనుభవిస్తేని నీనిని బేనో బాగు తుంగుతుండో గాని భలే బాగు తుంగుతుండు. మొత్తానికి మళ్ళా నాటింకి వాసి కుటుంబంతోటే సక్కామిని అద్దు చాలే ఇంచుకెచ్చి సంతోషపరతవాలి కదా. అలా సంతోషపరతక ఓన్తో పాటు ఆ సంతోషతిని అనుభవించక బేనో అసలు ఈ పందిని తుంగుతుంది. మరి ఆ రోజు విశ్రాంతి దినమిత్తన ఆ రోజు తుంగటం పాతది, ఆ రోజు తుంగకూడదు కదా, ఆ రోజు బాగు తుంగకూడదు కదా. ఇంచుకెచ్చి దేవుటిని హింసిస్తారు. అల్లే దేవుటిని బెచ్చో ఓరు యూదులకి ఎత్తోరు ప్రశ్నించోరే ఓని ఇబ్బంది వాడతాడు మనడు ఊడితాడు. మనడు చుట్టూ మందని మనుషులకు అలాగే ఈ బాంధవికిని ఒరొరసారి బెచ్చో లోపం ఇత్తది వేడరు మంతే. దానిని సరిదొంగటందుకే దేవుడు ఈ మహా గొప్ప దేవుడు డిగ్గి వస్తాడు మనడు ఊడితాడు. కొన్ని సందర్భకిని మనడు మంచిగా మతకన్నా ఓర్చుకుండో వ్యక్తిత్వం కలుగుతా ఒరో తల్లిని పిల్ల ఆతకన్నా ఈ స్వభావం ఇత్తది, ఈ వ్యక్తిత్వం ఇత్తది చాలా ప్రమాదము. మంచిగా మత్తోరి నూడి మనడిగిన సంతోషిస్తవలింజరు దేవుడికి వచ్చినాం. ఓరు బెస్కెడికి మంచిగా మందవలింజోరే ఇతరులకి మంచి తిని మనడు కోరు కుట్టుకు మనడు మంచిగా మంతడు. ఇల్లే నన్నే మంచిగా మందవలే అందరిగిన వాళ్ళకే బెగటోరు అగ్గి మందవలింజరు బెస్కత్కు అలా అనుకుంటాడో చాలా పొరపాటు ఆలోచన. భారత్కు మనడు మంచిగా అన్ని సమకూర్చబడితే ఆ బోను గాని దాటి ఆనందం మన్నో భారత్కు దాంటి స్వార్థం మిందే గనక అందరు సాయం అందవలింజరే, అందరూ డొక్క నిండవలే, అందరూ కణిదేరు ఉమ్మవలే. దేవుడు మనంకి నన్న బేని స్థితి మీననో నాకు వత్త బాధ బేలంటద్దో అందరూ అలా మందొద్దు, అందరూ సాయం అందవలించుకెచ్చి సంతోషంగా దేవుటగా ప్రార్థన తుంగని పిల్లనగా మనడు మందవలించుకెచ్చి దేవుడు తిరియను మీను. అందుసంఖ్యే ఓరిని దేవుడు గద్దీసి భారీ తుంగకూడదు, భారీ బాగాదకూడదు ఇంచుకెచ్చి యూదులకింతోటి తిరియరు వత్తాడు మనడు ఊడితాడు. అలాగే దేవుడు మళ్ళా మనడు 31 అధ్యాయం నుండి 31 వచ్చిన తగ నుండి మనడు ఊడుకు దేవుడికి వచ్చినావు కదా అగ్గా ఊడటి 32 వచ్చిన ఊడుకు నన్ను గూర్చి సాక్ష్యం ఇచ్చు వేరొకడు కలడు, ఆయన నన్ను గూర్చి ఇచ్చు సాక్ష్యము సత్యమని ఎరుగుదును. మీరు యోహాను నొద్దకు కొందరిని పంపితిరి, అతడు సత్యమునకు సాక్ష్యం ఇచ్చెను.
నేను మనుషుల వలన సాక్ష్యం అంగీకరింపను గాని మీరు రక్షింపబడవలెనని ఈ మాటలు చెప్పుచున్నాను. అతడు మండుచు ప్రకాశించుచున్న దీపమై ఉండెను. మీరతని వెలుగులో ఉండి కొంతకాలం ఆనందించుటకు ఇష్టపడితిరి. అయితే యోహాను సాక్ష్యము కంటే నాకు ఎక్కువైన సాక్ష్యము కలదు. అదేమనినా నేను నెరవేర్చుటకై తండ్రి ఏ క్రియలను నాకిచ్చి ఉన్నాడో నేను చేయుచున్న ఆ క్రియలే తండ్రి నన్ను పంపియున్నాడని నన్ను గూర్చి సాక్ష్యం ఇచ్చుచున్నవి. దేవుడిగా స్వయంగా ఓండే తిరియునోడు, ఆ యూదులకింతోటి తిరియరు వాసనోడు, సరిదొంగటంక వత్త దేవుడు, అంతగిన సక్కపరచటంక వత్త దేవుడు, ఇక బాగుపర్త మనిషితోటి బాతకెచ్చనో ఇదుకు నిమ్మ బాగుపర్తిని కదా బెసికిగిన తప్పు తుంగమని ఒకవేళ మళ్ళా బాగాసి నిమ్మ గనక మళ్ళా పాపం ఇత్తది తుంకు ఎక్కువ కీడిత్తది నీకు వెయితే, అందుకని బెసికిడికి బాగత్త నిమ్మ నీ మనసు బాగాదవలే, నీ శరీరమేనయ్యో నీ మనసుగిని బాగాదవలించుకెచ్చి దేవుడు ఓనికి కెత్తుడు వాళ్ళకి అగమందని యూదులకి ఇంగిన సరిదుంగరు వత్తడు. బారిత్కు నన్న బారి వత్తను యోహాను సాక్ష్యం ఈసనుడు, అతుకు యోహానిని గురించి దేవుడు సాక్ష్యం ఈసనుడు, బాతకెచ్చనెత్తుకోడు మండోరు మత్త దీపెమాసిమినుడు ఓని వెలిగిని మీరు కొంతకాలము ఆ మంతిరి అతుకు నాశంక సాక్ష్యం ఎదటానికి యోహాను వత్తో ఇంచుకెచ్చి యోహానిని గురించి దేవుడు సాక్ష్యం ఈసరు వత్తుండు కూడటి. మరి నేడు ఈ దేవుటిని కాలికినగ వాసి మీనడగదా మనుసురికి నాసి మనడు నడుసురు మత్తసికి బెచ్చుకో ఇబ్బందుకెత్తావు మన చుట్టూగిన ఈ బతుకిని ఈ అరిదే ఆఖరి వరకు ముగిసందాకా బెచ్చుకో మనకి ఎత్తుకింజొరే పల్లా ఇంజొరే మెట్ట ఇంజొరే అలాగే సమమత్త భూమి వేయితే నడతనస్కే బెచ్చుకో ఎత్తు పల్లాకి వేయితా ఇవంతా దాటి దాయనస్కే మనడు బెచ్చుకో పాట నేర్చుకుంజొరే మున్నెడికి దాయవలు గాని ఇవంత అడ్డుగా మినాయించి నన్ను నడతాలనింజొరే పెరికే మతుకు మన నిజంగా యోహానిని గురించి దేవుడు సాక్ష్యం వేసినోడు ఓడు వెలిగాసి వెన్నెలాసి మండనోడు మండని దీపము నింజరికెచ్చినో. మరి నేను మనడు బెసికత్కు మున్నెడికి సాగిదైతడో సాగిదాయనోరందరిగిన దేవుడి శంక వెలగని దీపెకే అలకే ఇంకా ఓరిలో మందని ఆ మంట తిని పక్కతోరిగిన ఓరిగిన వెలిగించబరితితోరు. అందుశంకే నేడు మనడి ఈ మాట క్యాన్సర్ వస్తాడు కదా మన పరిస్థితికి చుట్టూ బేల మతకన్నా వాటిని ఊడొరే కృంగిదాయకోకుండా కయ్యేసి తేతని దేవుటాకి గనక ఊడొర నడతకు మీరు వెలగన వెలుగు అందరినీ వెలిగిసితే మీలో మందని ఆ మంట ఇత్తది అందరిగిన అంటిసితే అందరిగిన బెచ్చో వెలిగిసోరే రగలోరే ఇంకా మున్నెడికి దాయటానికి దేవుడి శంక అలాగే ఇలాంటి ఈ కష్టతరమత్త రోజుకిని దేవుడి సహాయతిని అలాగే వాదని రోజుకి మందని ఆ పరిస్థితికి అన్నిటిని జయించటానికి దేవుడు వాక్యం ఇత్తది మనకి ముఖ్యంగా కావాలింజరికెచ్చును. ఆ వాక్యత పొర్ర ఆశ వాటి నమ్మకం వాటి మున్నెడికి దక్కటు. ఈ మాట దేవుడు దీవిస్వాలింజరే.